การทำสมาธิให้มันเกิดขึ้น ให้จิตตั้งมั่น มันเป็นของบ่ยากดอก บ่เกินมื้อหนึ่งดอก อย่างช้า อย่างเร็วก็ 3 นาทีเท่านั้นแหละ แต่ว่าการรักษาให้มันตั้งมั่นนี่ติ มันยากกว่า แต่ก็บ่ยาก ถ้าเรามีความพอใจแล้ว การรักษาสมาธิ การรักษาให้จิตตั้งมั่น คือบ่หวั่นไหว คือเป็นกลาง คือให้อยู่กับฐาน บ่คิดคล้อยตาม ไปตามคำเว้า ไปตามตาเห็น ไปตามรูปเสียงกลิ่นรสสัมผัสต่างๆ ถ้าเรามีความพอใจที่รักษามันแล้ว การฟังธรรมก็เป็นการรักษาสมาธิเพื่อให้เกิดจิตตั้งมั่น นัตถิฉันทัสสะหานิ นี่คือความพอใจ นัตถิธัมมเทสนายะหานิ คือการได้ยินได้ฟังธรรมนั่นแหละ ก็เป็นการรักษาสมาธิให้เกิดความตั้งมั่นเหมือนกัน นัตถิวิริยัสสะหานิ มีความประกอบไปด้วยความเพียร ความพยายามที่สิค้นคว้าเฉพาะในธรรม นัตถิวิปัสสนายะหานิ คิดพิจารณาใคร่ครวญหาความจริงของชีวิตเฮา วิปัสสนา ให้มันถึง ให้มันรู้ ให้มันแจ้ง ให้มันถึงที่สุดเด้อ สุขที่สุด หรือสิ่งที่เฮาหา ตั้งแต่เฮาเกิดมานี่ อยู่หม่องใด แล้วก็ได้มาหรือยัง แล้วก็พอหรือยัง หรือยังต้องหาไปอีก นั่นแหละ ทำความเห็นให้มันแจ้งตามความเป็นจริงในตนเองนั่นแหละ วิปัสสนาก็ดี พิจารณากับตนเอง เฮาหาหยัง เฮาได้หรือยัง เฮาพอหรือยัง หลังจากนี้เฮาสิไปไสอีก หรือเฮาสิรักษาไว้แบบใด หรือทุกสิ่งทุกอย่างนี่ มีความจีรังยั่งยืนบ่ หรือบ่ยั่งยืน ที่เฮามากอดมายึด มาจดจ่อหวงแหนรักษาไว้ คือหยัง และวิปัสสนา หาความจริงในตนเอง หาไป มันต้องเห็นตามความเป็นจริงดอก ว่าบ่มีหยังจีรังยั่งยืนจักอย่าง คนเฮาแสวงหานี่ หาไปเท่าใดเท่าใดก็บ่พอเด้ หาไปเรื่อยๆ ตายแล้วตายแล้ว แต่ละรุ่นแต่ละคนที่เฮาเห็นเขาหา หาในสิ่งที่บ่ทันมี แล้วก็หวงแหนในสิ่งที่มีเอาไว้ มันเป็นทุกข์หรือมันเป็นสุขกันล่ะ เนี่ย วิปัสสนาหาในตนเอง จนสรุปลงโลด บ่มีอิหยังควรเข้าไปถือเอาจักอันจักอย่างนั่น มันก็เกิดเป็นจิตตั้งมั่นเอง จึงว่าเป็นสมาธิ คือจิตตั้งมั่นก็เริ่มบ่หวั่นไหว ถ้าเมื่อมันบ่หวั่นไหวแล้ว เพราะว่ามันเห็นตามความจริงแล้ว มันก็เป็นวิมุตติยาหานิ ถูกปะ นั่นแหละ ถ้าเฮามีความพอใจแล้ว นัตถิฉันทัสสะหานิ นัตถิธัมมเทสนายะหานิ นัตถิวิริยัสสะหานิ นัตถิวิปัสสนายะหานิ นัตถิสมาธิทัสสะหานิ นัตถิวิมุตติยาหานิ หลุดพ้น จั่งว่าการทำสมาธิเพื่อเกิดจิตตั้งมั่น มันก็เป็นของเฮ็ดได้บ่ยากดอก แต่การรักษาประคองไว้สืบไป ประคองไว้บ่ให้มันหวั่นไหวนี่ คือว่ายากก็เหมือนง่าย จะว่าง่ายก็เหมือนยาก แต่ว่าบ่ยาก ถ้าคนมีความพอใจแล้ว บ่ยากเลย ทรงอารมณ์อยู่หั่น มีความยินดี มีความพอใจอยู่กับการที่ทรงฌานเจริญฌาน ด้วยปฐมฌาน วิตกวิจารปีติสุขเอกัคคตา คิดใคร่ครวญเรื่องธรรมะ มันก็เป็นวิตก ใคร่ครวญไปเรื่อย อย่าไปเรื่องอื่น เอาเฉพาะเรื่องเดียว มันก็เป็นวิจาร มันก็เกิดอาการขนลุกขนพองสยองเกล้ามั่ง อิ่มเอิบมั่ง อิหยังมั่ง นี่แหละ จั่งว่าอยู่ในเพียงแค่ปฐมฌานมั่ง เมื่อจิตมัน ฌานที่แรกมันก็มีคิด คิดไป เกิดความสงบเย็นใจในตัวของเองแล้ว บางทีมันก็เข้าไปสู่ฌานที่สอง บ่มีความคิด แต่ว่ามีแต่อาการปีติ ปีติสุขเอกัคคตา ปีติอยู่อย่างเดียว มีความปลื้มปีติอยู่อย่างเดียว นั่นแหละ ในฌานที่สามนะ เกิดกลายเป็น เมื่อที่สองไปแล้ว ผ่อนคลายได้บัดนี้ ปัสสัทธิ จิตบ่มีความกังวล มันคลายออก โล่งโปร่งเบา แต่สิเปรียบเทียบว่าเป็นสุข สุขอย่างยิ่ง แต่ว่าเป็นสุขที่บ่ปนด้วยอามิสอันอื่น บ่ปนด้วยอย่างอื่นๆ เรียกว่ามีสุขอย่างเดียว สุขเอกัคคตาอย่างเดียว นั่นแหละ เฮาพอใจอยู่เฉพาะนี่แหละ รักษาไว้ไปเรื่อยไปเรื่อย บ่หาแต่ว่าต้องสมาบัติ 8 อีหยังดอก เพียงแค่ปฐมฌานเนี่ย วิตกวิจารปีติสุขเอกัคคตา ใคร่ครวญในเรื่องใดเรื่องหนึ่ง คือวิปัสสนานี่แหละ ใคร่ครวญในเรื่องของชีวิตที่บ่จีรังยั่งยืน ใคร่ครวญในเรื่องของธาตุสี่ขันธ์ห้า ใคร่ครวญในเรื่องของอาการ 32 หมายถึงร่างกายนี่ประกอบกันขึ้นด้วยธาตุ มีผม มีขน มีเล็บ มีฟัน มีหยัง ไล่แยกแยะ สว่าร่างกายอยู่ไส คนอยู่ไส กูอยู่ไส นี่คือว่าผม นี่คือว่าคิ้ว นี่คือว่าหนัง นี่คือว่าฟัน นี่คือว่าตับ นี่คือว่าไต ไส้ พุง ปอด ไล่แยกแยะ นี่เอิ้นว่าวิตก ใคร่ครวญพิจารณา คิดถึง นึกถึง ตรอง คิดนึกตรึกตรอง ไล่ไปเรื่อย นั่นแหละ เกิดความปลื้มไป สลับกันไป สลับกันมา ถึงเวลามันเข้าสงบของมันเอง มันก็เข้าเองดอก ปึ๊บ เข้าไป นี่ก็จั่งว่าเอิ้นว่า การรักษาสมาธิ การรักษาจิตตั้งมั่น เมื่อมันตั้งมั่นดีแล้ว ปัญญาแปลว่ารอบรู้ในกองสังขารตามความเป็นจริง เพราะสิ่งนี้มี มันจึงมีสิ่งนี้ เพราะมีการคิดอยากได้ มันจึงมีการแสวงหา นั่น ถ้ามีการแสวงหา มันจึงเกิดการได้มา และแม้บางครั้งก็ไม่ได้มา มันเลยเกิดการความบ่พอใจ นี่อารมณ์เกิด ได้ก็พอใจ ไม่ได้ ได้ก็พอใจ บ่ได้ก็บ่พอใจ โอ้ มันตกใต้แต่อำนาจอารมณ์เนาะเฮา คิดไปหลายๆ อย่าง ที่ว่าเฮาเป็นเจ้าของสิ่งนั้นสิ่งนี้ บ้านกูก็มี รถกูก็มี อันนั้นนี่กูก็มี เบิดทุกอันทุกอย่าง คิดเบิ่งดีๆ เฮาเป็นเจ้าของมันหรือเฮาเป็นทาส รอเวลารับกรรมเท่านั้นเอง รอเวลารับโทษ นั่นแหละ เฮาเป็นเจ้าของหรือเป็นทาส รอเวลารับโทษ จั่งซั้น ใคร่ครวญไปเรื่อย วางจิตให้มันเป็น มัธยัสถ์ให้มันเป็น เป็นกลาง เรียกว่ามัธยัสถ์ นี่ครับ เว้าโดยธรรมว่าพอใจในสิ่งที่มี คือมันรู้จักพอเป็น แล้วก็บ่ยินดีในสิ่งที่เสียไป และก็บ่เสียใจในสิ่งที่เสียไปพร้อม เป็นธรรมดา เพราะสิ่งนี้มีก็มีมาให้ใช้ก็ใช้ไป ถ้ามันขาดหายไปก็เป็นธรรมดา ของสิ่งใดสิ่งหนึ่งเกิดขึ้น มันก็ต้องดับไปเป็นธรรมดา การพบคือการเริ่มจาก การเกิดก็คือการเริ่มตาย คนเฮาบ่จากกันเป็น มันก็จากกันตาย แต่ว่าสุดท้ายตายเสมอกัน บ่เรียกคนจน บ่เรียกคนรวย คนรวยและคนจนบ่ได้เรียกว่าทุกข์หรือสุขเด้ ขึ้นอยู่กับการวางใจนั่นแหละ หาให้มันพ้อ หาให้มันเจอตัวเอง เฮาหาเห็นหรือยังสิ่งที่เฮาแสวงหามาแต่เท่าชีวิตมานี่ ทั้งชีวิตเด้นี่ ที่มันยังอยู่นี่ ถ้าบ่ทั้งชีวิตบางคนก็ตายไปแล้ว นั่น หาจนตายนะ เขาเอิ้นว่าหาจนตายก็ไม่ได้อะไรเลย แต่ว่าเฮาหามาทั้งชีวิตนี่ เจอหรือยังสิ่งที่เฮาต้องวางเป็นแนวใด เฮาสิวางหรือเฮาสิยึด รวยพอหรือยัง รวยพอหรือยัง เห็นหรือยังความรวยเจ้าของ นั่นแหละ เรียกว่า อย่าเข้าใจว่าเฮาเป็นเจ้าของมันเด้อ ทรัพย์สมบัติใด เราเรียกว่าเป็นทาสรับใช้ รอเวลารับโทษ จักว่าล่ะ ยึดมั่นถือมั่นเป็นโทษ หวงแหนรักษา ก็เกิดการทุ่มเถียง ทิ่มแทงกันด้วยปาก ด้วยความ ด้วยหอกคือปากทิ่มแทงกัน เกิดความหรือเย่อหยิ่ง หรือเอาไปเยาะเย้ยเขาไปจั่งซั้นล่ะ แต่มีหยังดอกชีวิตเฮา ภาษาหากินซ้ำตายเด้อ ไม่แค่นั้นเอง เจ้าสิร่ำรวยเป็นมหาเศรษฐี นอนเตียงทองคำก็ซ่าง หนุนด้วยหมอนเพชรก็ตาม อาหารเป็นที่หนึ่ง กินข้าวคือเก่า กินก็กินไปตาย เจ้าสิกินน้ำที่เขาเอาเพชรเฮ็ดแก้วก็ซ่าง กินแค่อิ่ม แค่นั้น อิ่มก็อิ่มไปตายนั่นแหละ บ่มีหยังดอก ฉะนั้นเฮาบ่ต้องไปทะเยอทะยานอิหยัง มันเป็นให้เห็นลึกความยึดของเจ้าของเด้อ พวกนักอวกาศเขาว่าเขาไปดวงดาวได้ มันก็กินข้าวในโลกนี่แหละ สิ่งที่สำคัญในชีวิตเฮาเป็นเครื่องประกอบไปยามตาย อาหาร เครื่องนุ่งห่ม ที่อยู่อาศัย ยาแก้ปวด มันบ่รักษาหรอก ก็มันแค่นั้นแหละ กินก็กินไปตายเนาะ อยู่ก็อยู่ไปตาย เสื้อผ้าเจ้ามีประดับประดาหลายปานใดก็มีไปตาย รักษาโรค รักษาไปตาย นั่นแหละ ให้หันมาเบิ่ง พยายามจะส่งจิตออกนอก ให้รักษาสมาธิของตัวเอง ให้จิตมันตั้งมั่นอยู่ในฐาน ฐานที่ตั้งแห่งจิตที่เฮาสร้างกันขึ้นมานี่แหละ ในระบบแห่งอานาปานสติมีสองระบบเด้ ระบบปกติเอิ้นอาปานา 16 ขั้น รู้สั้นรู้ยาวซื่อดอกอันนั้น นั่นคือเพิ่นมีกุศโลบายว่าบ่ให้เฮาให้หนีจะออกจากกายซื่อๆเด้ บ่ให้ความคิดหนีออกซื่อๆเด้ หายใจเข้ายาวก็รู้ว่ายาวนี่นะ แต่นี่เฮาใช้ระบบเทคนิคนะ ได้หรือบ่ได้อาศัยทำให้บ่อยทำให้มาก คือการละโอรัมภากิยสังโยชน์เลยทีเดียว ห้าขั้นเลยทีเดียว นั่นแหละ ที่พาเฮ็ดอยู่เดี๋ยวนี้แหละ จับจุดอนุโลมเด้อ ทรงฌานเจริญฌานเด้อ อย่าหนีจากนี่เด้อ ถ้าจิตมันบ่ไปคิดถึงบุคคลสัตว์สิ่งของ อารมณ์มันเกิดบ่ได้ แน่ ความพอใจและบ่พอใจเกิดบ่ได้ เรียกว่าละอารมณ์ในความพอใจทั้งห้าออกได้ สักกายทิฏฐิ วิจิกิจฉา ปฏิฆะ กามราคะ รูปราคะ และอรูปราคะ นั่นแหละ ละห้าเลยเด้นี่ เฮ็ดไปเถอะ ถ้าทำบ่อยทำมาก บางคนก็ได้อรหันต์เลยในปัจจุบัน ฐิตธรรม เวทนิยธรรม ละความรู้สึกในปัจจุบันได้ บางคนก็ได้ตอนใจขาดตาย ในหมายถึงได้อรหันต์ จากวัน ถ้าบ่ได้ตอนนี้ก็ได้อนาคามี ถ้าบ่ได้อนาคามีมันต้องมีดอก โสดา สกิทาคา ก็ไปเลย และอย่างน้อยๆ จิตตกค้างที่พรหม สามารถต่อข้างบนได้อีก บ่แม่นของน้อยเด้ ที่พาเฮ็ดอยู่นี่ พรหมมันอายุยืน อาจจะเจอพระพุทธเจ้าองค์ใดองค์หนึ่ง หรือมีพระภิกษุผู้ทรงฤทธิ์แสดงธรรม หรือใคร่ครวญธรรมะโดยตนเองที่เฮาท่องบนจดจำอยู่ซุมื้อนี่แหละ เฮาทำวัตรซุมื้อนี่ บ่แม่นว่าบ่มีความหมายเด้ แปลได้หรือบ่ได้ก็ช่าง เมื่อถึงเวลานั้นภาษาใจมันแปลเอง ใคร่ครวญด้วยตนเอง หรือสนทนาธรรมตามกาล โดยหมู่เทพบรรพสัตว์ทั้งหลาย ฟังสิ ภิกษุผู้ทรงฤทธิ์ หรือได้ฟังธรรมจากพุทธเจ้าองค์ใดองค์หนึ่ง เมื่อถึงกาลเวลามันยาวนานไปถึง นั่น เลื่อนขั้นไปเรื่อยเด้ บ่แม่นน้อยเด้ที่พวกเฮาเฮ็ดนี่เด้อ เอา พอละ